코골이로 인해 불편을 호소하는 환자들이 늘어나고 있는데 해결 방법을 몰라 방치하고 있으신 분들이 주위에 많습니다. 다음에 소개해드릴 정보를 통해 코골이에서 벗어나세요. 첫째, 수면 자세 변화. 수면을 취할 때 머리를 높게 하거나 옆으로 누워서 자는 것을 추천드립니다. 수면 자세만 바뀌어도 코골이를 개선할 수 있습니다. 둘째, 체중 감량. 체중이 많이 나갈 경우 목과 목구멍의 지방이 두꺼워져 원활한 호흡을 하기에 어려움이 따릅니다. 주위로부터 코골이라는 소리를 듣는다면 지금 당장 체중을 감량해보세요. 셋째, 침실 주위 청결 상태 유지. 침실 주위에 먼지나 더러운 물질들이 많이 있다면 코골이를 더 악화시킬 수 있다는 연구 결과가 나왔습니다. 항상 주위를 청결하게 하고 주기적으로 침구를 세탁하는 것이 코골이 예방에 도움이 됩니다.